అమ్మ ఆశ్రమం ఆధ్వర్యంలో బాలల దినోత్సవం ఘనంగా వేడుకలు. దివంగత మాజీ ప్రధాని జవహర్లాల్ నెహ్రూ పుట్టినరోజు సందర్భంగా జరుపుకునే బాలల దినోత్సవం వేడుకలు ఆశ్రమంలో ఘనంగా జరిగాయి. ఈ సందర్భంగా కాకతాళీయం జన్మదినం జరుపుకుంటున్న ప్రముఖ సామాజికవేత్త డాక్టర్ శ్రీనివాస్ గారితో పుట్టినరోజు వేడుకలు ప్రారంభించడం జరిగింది. ఇటు వేడుకలకు ముఖ్య అతిథులుగా డాక్టర్ దివ్య వచ్చారు. ఈ సందర్భంగా అమ్మ ఆశ్రమం ఫౌండర్ గోపి రాజు గారు మాట్లాడుతూ గత 3 సంవత్సరాలుగా స్వచ్ఛంద సంస్థను నిర్వహిస్తున్నట్టు చెప్పారు. ఇందులో భాగంగా అమ్మ వృద్ధాశ్రమం మరియు రంగారెడ్డి జిల్లా పరిధిలో ప్రభుత్వ స్కూళ్లలో పేద విద్యార్థులకు పుస్తకాలు, బట్టలు, పోటీ పరీక్షలు నిర్వహించి బహుమతి ప్రదానం చేస్తూ సమాజంలో పిల్లలు వృద్ధిలోకి రావడానికి సేవా భారతి ఫౌండేషన్ తరపున కృషి చేస్తున్నట్టుగా చెప్పారు. మీ చుట్టూ వృద్ధాప్యంలో ఆసరా అవసరమైన వృద్ధులను 96615011 నంబర్కు ఫోన్ చేసి ఆశ్రమంలో చేర్పించగలరని చెప్పారు. Happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you.